왜 매일 술 마셔요? 술 말고 할 일 줘요? 이따 뭐해요? 이름도 모르는 사람한테 대법 사고쳤어. 왜 아무나 사랑 못해? 고르고 고르다 똥도 못 골라보고 아무나 사랑할 거야. 내가 봤어, 걔 눈빛. 아, 이놈 별거 없구나. 그럼 그때부터 내가 영화를 혼자 봐서 헤어진 걸로 만들고 내가 별 볼 일 없는 인간이고 그게 두속나서 헤어진 게 아니라. 난 한 번은 채워주고 싶어. 사랑으로는 안 돼. 확실해? 봄이 오면 너도 나도 다른 사람도 있는 거? 확실해.